రిటర్న్ వెళ్ళిపోతున్నాం. ఇప్పుడు మేము కొండకర్ల అవకి వెళ్తున్నాం. ఆన్ ద వేలో ఎక్కడైనా లంచ్ చేసి వెళ్తాం, ఎందుకంటే బాగా అలసిపోయాం. మార్నింగ్ తిన్న బ్రేక్ఫాస్ట్ మొత్తం ఆ కొండెక్కేసరికి మొత్తం అంతా అయిపోయింది. ఆన్ ద వేలో ఎక్కడైనా లంచ్ చేసి అప్పుడు కొండకర్ల అవకి వెళ్తాం అనమాట. లొకేషన్ ఏదో బాగుంది, అది క్యామ్ ఆన్ చేశాను. చూసా ట్రాక్ అనిపిస్తుందా? లాంగ్ ట్రైలర్. అనకాపల్లి ఊర్లోంచి రాలేదు, సైడ్ హైవే ఉంటుంది కదా, హైవేలోకి వచ్చాం. అంటే బైపాస్ ఉంటుంది అనమాట, బైపాస్ నుంచి వచ్చేస్తాం అనమాట. ఎందుకంటే ఊర్లోనికి వెళ్తే ట్రాఫిక్ ఉంటుంది కదా, అందుకే. ఇక్కడ లెఫ్ట్కి తిరగమంటుంది. ఇదే అనకాపల్లి జంక్షన్. ఇది నాకు తెలిసి డెడ్ ఎండ్ అనుకుంటా, కొండకర్ల అవ్వ అనేది. క్లైమేట్ మాత్రం ఎక్సలెంట్గా ఉంది ఈరోజు, మా అదృష్టం. చాలా మబ్బుగా ఉందన్నమాట. నాకు తెలిసి హెల్మెట్లో వాయిస్ ఈసారి బాగానే వస్తుంది అనుకుంటున్నాను, ఎందుకంటే నేను 50-60 స్పీడ్లో వెళ్తున్నాను. లాస్ట్ టైం అస్సలు వినిపించలేదు అర్స్విల్ లాక్ చేసేటప్పుడు. పర్టికులర్గా హెడ్ ఫోన్స్ పెట్టుకుంటేనే వాయిస్ వినిపిస్తుంది, అది కూడా చాలా తక్కువ. ఈసారి నాకు తెలిసి కొంచెం బాగానే వినిపిస్తుంది అనుకుంటున్నాను. కెమెరా ఆన్ చేద్దామని చెప్పి చిన్న పాట్ హోల్లో తీసాను. ఇక్కడ బెల్లం అమ్ముతున్నారు ఇక్కడ చాలా వరకు. అనకాపల్లి ఫేమస్ ఏంటంటే బెల్లం. ఏంటంటే చిన్న చిన్న ముక్కల్లో పెట్టేసి రోడ్డు పక్కన రోడ్ సైడ్ అమ్ముతున్నారు. నాకు తెలిసి ఇక ఇవన్నీ చెరుకు తోటలే. ఇది చెరుకు తోట, ఇది మీకు కనిపిస్తుందో లేదో, ఇది చెరుకు తోట. ఇదంతా ఇది ఇటువైపు ఉంటాయి అనమాట అనకాపల్లి చెరుకు తోటలు అంటే. ఇవ్వండి బెల్లం ముక్కలు పెట్టేసి అమ్ముతున్నారు. ఇంకా డెస్టినేషన్కి 12 minutes చూపిస్తుంది. చాలా ఉన్నాయి ఇక్కడ. వాటర్ లాంటిది కూడా అమ్ముతున్నారు. అది వాటర్, బెల్లం వాటర్ అంటారు కదా, అదే అనుకుంటా. నాకు తెలిసి బెల్లం వాటర్ ఉంటుందని నాకు తెలీదు.
చాలా ఉన్నాయి. లెఫ్ట్ తీసుకోవాలి కొండకర్లకి. కానీ ట్యాంక్ ప్లస్ ఏంటంటే వాయిస్ గూగుల్ మాత్రం వాయిస్ అనేది చాలా క్లియర్గా వినిపిస్తుంది బయటికి. మీకు వినిపిస్తుంది అనుకుంటా నాకు తెలిసి క్యామ్లో. ఇక్కడ రిసార్ట్ కూడా ఉంది, ఏదో చిన్న రిసార్ట్ లాంటిది. నాకు తెలిసి ఫ్యూచర్లో డెవలప్ అవుతుంది ఇక్కడ బాగా. ఇది కానీ కొంచెం టూరిజం ప్లేస్లో డెవలప్ చేస్తే అవుతుంది. కానీ ఎందుకో హిమాలయన్ మీద చాలా ఇది ఉంటుంది, హిమాలయన్ తీసుకోవాలని. అంటే కొన్ని లక్షలు పెట్టి అడ్వెంచర్ టూర్లో కొనలేం కదా. డామినార్ ఆర్ హిమాలయన్ రెండిట్లో ఏదో ఒకటి తీసుకొని ఉంటుంది. డామినార్ ప్లస్ ఏంటంటే పవర్ ఉంటుంది, హిమాలయన్ కొంచెం పవర్. డామినార్ అంత పవర్ అయితే ఉండదు అనుకుంటా, ఉండదు. ఓహో, ఇక్కడ కూడా చాలామంది ఉన్నారు. ఇక్కడ ఏం లేదు, అంతా ఎలా ఉందంటే చాలా వరకు డెవలప్ చేశారు కానీ అంత టూరిస్ట్ చూడడానికి వచ్చిన వాళ్ళు అయితే లేరు. అంత ఇంప్రెసివ్గా లేదనిపిస్తుంది, వచ్చిన టైం కరెక్ట్ కాదేమో మరి. ఫైనలీ కొండకర్ల అవ్వ అయితే రీచ్ అయ్యాం. ఇదే లొకేషన్ మొత్తం అంతా. జస్ట్ అది టెంపుల్ అనుకుంటాను. అది యాక్షన్ కెమెరాస్ అయితే నేను షూట్ చేయడం లేదు. ఇవేంటంటే వాటర్ బెలూన్స్ టైప్లో ఉన్నాయి నడుస్తుంటే. ఈ మధ్య రీసెంట్గా పెట్టినట్టున్నాడు ఇది. సో మన రైట్ అయితే ఇప్పుడు స్టార్ట్ అయింది. బోట్లో షికారు చేసి వద్దాం ఉంది. శ్రావణ్ కూడా చూడండి, శ్రావణ్ కూడా ఎంజాయ్ చేస్తాడు. ఫస్ట్ ఎక్స్పీరియన్స్ ఇది ఫస్ట్ టైం కూడా ఇక్కడ వచ్చి బోట్ ఎక్కి ఎక్స్పీరియన్స్ చేయడం. ఇది ఎంత లోతు ఉంటుంది అన్న? 6 feet. 6 feet అంటే పర్వాలేదే. వాటర్ పొలాలకు లాగుతుంది. ఓకే ఓకే. చేపలు పడతారండి ఇక్కడ?
వాటర్ అండి. అదే ఇది చివరి అంతవరకు ఉంటుందా? ఆహాహా. ఓకే ఓకే. ఇప్పుడు సమ్మర్ ఏమైనా వస్తే ఇది సమ్మర్ టైంలో కూడా ఎండదా? ఓకే. ఆహాహా. ఇక్కడ కూడా 6 feet ఉంటుందా? ఓకే ఓకే. ఇవి మార్నింగ్ వస్తే పువ్వులా కనిపిస్తాయట. ఓకే, 12 దాటితే మొగ్గలు అయిపోతాయట. ఓకే, ఈ జాలీలా ఉన్నాయి ఇవా? ఓకే ఓకే. అంటే మీరు ఇలాగ పెట్టి ఉంచుతారనమాట. ఓహో. మార్నింగ్ చేపలు పడడానికి అది నెట్ అనమాట. అది అంటే ఈ చివరిలో వేస్తారు ఇలాగా? ఓకే ఓకే. యాక్చువల్లీ ఎర్లీ మార్నింగే బయటకు వస్తాయి కదా ఈవినింగ్. అదే మళ్ళీ ఈవినింగ్ టైం సన్సెట్ అయ్యే టైంకి వస్తాయి బయటికి. ఇప్పుడు ఒకసారి ఎన్టీపీసీకి వెళ్దాలా వద్దని ఆలోచిస్తున్నాం. ఒకసారి లంచ్ చేసి అక్కడికి వెళ్తాం. అండ్ ఇక్కడి నుంచి అయితే ఇప్పుడు రిటర్న్ వెళ్ళిపోతున్నాం. ఇవన్నీ చెరుకు తోటలు ఇవి. వారిని నేను కెమెరా ఆన్ చేసిన కూడా పాట పాడుతున్నాడు. ఇటువైపా? ఇప్పుడు ఎన్టీపీసీ బీచ్కి వైపు వెళ్తున్నాం. నేను హైట్ ఉంది కదా అట్లా అనుకున్నా. ఈ చూసారు ఆవిడవి గడ్డి. అది యాక్చువల్లీ ఒక స్మెల్ వస్తుంది. ఇలా విలేజెస్ వచ్చినప్పుడు ఒక మట్టి స్మెల్ వస్తుంది. అది మనకి సిటీలో ఉన్నప్పుడు అక్కడ రాదనమాట. ఆ స్మెల్ చాలా బాగుంటుంది. అది నాకు చాలా రోజుల తర్వాత నేను ఫీల్ అయిన స్మెల్ అనేది. రోడ్డు మాత్రం ఇది చాలా బాగుంది. చిన్న రోడ్డు అయినా సరే చాలా నీట్గా ఉంది. నాకు తెలిసి ఆ కంపెనీకి వెళ్ళే వే అనుకుంటా, అందువల్ల అనుకుంటా. వైజాగ్ నుంచి ఎక్కడెక్కడికి వచ్చాం. ఇది వైజాగ్ నుంచి పెద్ద డిస్టెన్స్ కూడా కాదు. నియర్లీ 50 kilometers డిస్టెన్స్లో ఉన్నాయి ఈ ప్లేసెస్ అన్ని. ఈ కొండకర్ల అవ్వ లేక్, నెక్స్ట్ బొజ్జనకొండ, లింగలకొండ అన్ని 50 kilometers బిలోలోనే ఉన్నాయి అన్ని. డిస్టెన్స్ పెద్ద డిస్టెన్స్ కూడా కాదు. ఈ రోజుకి ఇది మా లాస్ట్ డెస్టినేషన్. ఇది ఎన్టీపీసీ బీచ్ పాయింట్. ఆహా, బ్యాటరీ ఎందుకో ఎర్లీగా డ్రైన్ అవుతుంది. అంటే నేను బ్యాటరీ ఛార్జ్ చేయడానికి వేరేగా తీసుకున్నాను అనమాట. ఈ ఛార్జర్, ట్రావెల్ ఛార్జర్ లాంటి తీసుకున్నాను. దాంతో ఎక్స్ట్రా 2 batteries ఛార్జ్ పెడుతున్నాను. మేబీ అది ఫుల్ ఛార్జ్ అవ్వడం లేదేమో, మరి చూడాలి సరే. రోడ్ ఎక్సలెంట్గా ఉంది. అది
లోన్ సరే వాటర్ ఫాల్ నుంచి రిటర్న్ వచ్చినప్పుడు కార్నరింగ్ ఉంటుంది కదా, చిన్న రోడ్డు కార్నరింగ్ సరిగ్గా ఉంటాయి, చాలా బాగుంటాయి అనమాట. నేను వెళ్ళేటప్పుడు కెమెరా రికార్డ్ చేసేటప్పుడు చాలా స్లోగా వెళ్ళాను. రిటర్న్ వచ్చినప్పుడు మాత్రం ఆ రోడ్ అంతా మస్తు, ఆహా సూపర్ ఉంది ఇక్కడ. ఈరోజు చాలా మంచి మంచి లొకేషన్స్ కనపడ్డాయి పొద్దుపోయి. కంప్లీట్గా మేము 3 లొకేషన్స్ కవర్ చేసాం ఈరోజు. బొజ్జనకొండ, లింగాలకొండ, నెక్స్ట్ కొండకర్ల అవ్వ లేక్, నెక్స్ట్ ఇది 4th వన్, ఇది NTPC బీచ్. ఇప్పుడు ఈ బ్యాటరీ కూడా చేంజ్ చేయాలి క్యామ్ది. ఇదే NTPC బీచ్ ఫ్రెండ్స్. యాక్చువల్లీ దీన్ని తిక్కవనపాలెం బీచ్ కూడా అంటారు. అండ్ ఇది మా ఇంటి దగ్గర నుండి సింహాచలం నుంచి దగ్గర 43 కిలోమీటర్స్ పడుతుంది ఇది. బీచ్ అయితే చాలా నీట్గా ఉంది, చాలా క్లీన్గా ఉంది. అండ్ మీరు అక్కడ చూసారు కదా, బ్రిడ్జ్ అనేది సేమ్ ఇలాంటి బ్రిడ్జ్ దివీస్ దగ్గర ఉంటుంది. నేను అక్కడే ఒకటే ఉన్నది అనుకున్నాను, కానీ మళ్ళీ ఇక్కడ కూడా ఉంది సేమ్ ఇలానే బ్రిడ్జ్. ఇది NTPC రిలేటెడ్ బ్రిడ్జ్. అది నా యాక్షన్ కెమెరా బ్యాటరీ అనేది ఛార్జ్ అయిపోయింది, అందుకే వేరే యాక్షన్ కెమెరాతో రికార్డ్ చేస్తున్నాను. అదేంటంటే వాయిస్ అనేది సరిగ్గా రికార్డ్ చేయదు, అందుకే నేను ఇలా వాయిస్ ఓవర్ ఇచ్చి వేరేగా చేశాను. అండ్ ఈ లాగ్ అయితే ఇక్కడితో ఎండ్ చేస్తున్నాను ఫ్రెండ్స్. అండ్ నెక్స్ట్ ట్రిప్స్కి వెళ్ళినప్పుడు మీకు నెక్స్ట్ లాగ్స్ అనేవి మీకు అప్లోడ్ చేస్తాను. అండ్ నెక్స్ట్ లాగ్లో కలుద్దాం ఫ్రెండ్స్. బాయ్ అండ్ టేక్ కేర్. అండ్ చెప్పడం మర్చిపోయాను, బర్డ్ సెంచరీలో బర్డ్స్ అనేవి మీకు చూడాలనుకుంటే నవంబర్, డిసెంబర్ ఆ టైంలో వెళ్ళండి. ఆ టైంలో వెళ్తేనే మీకు బర్డ్స్ అనేవి కనిపిస్తాయి. నార్మల్ రిమైనింగ్ ఏ సీజన్లో వెళ్ళినా మీకు బర్డ్స్ అనేవి కనిపించవు. అది కూడా ఎర్లీ మార్నింగ్ వెళ్ళాలి, ఎర్లీ మార్నింగ్ వెళ్తేనే కనిపిస్తాయట.